మనం ఇంతకు ముందు వీడియోలో కర్ణాటక సంగీతం గురించి ఈ సప్తస్వరాల పేర్లు, అలాగే మేళకర్త రాగమైన మాయామాళ గౌళ రాగము, తర్వాత ఆదితాళం గురించి మనం ఇంతకు ముందు వీడియోలో తెలుసుకున్నాం. ఇప్పుడు అసలు సంగీతానికి మూలం సామవేదం. సంగీతం అన్నది సామవేదం నుంచి పుట్టింది. అలాగే శృతి లయ అన్నది కూడా చాలా ముఖ్యం. సంగీతానికి శృతి లయ అనేది తల్లి తండ్రి లాంటివి. అలాగే ఈ సంగీతం అన్నదే ఒక భక్తి మార్గం. అందుకే దేవుడు నాదప్రియుడు. దేవుడికి సంగీతం అంటే చాలా ఇష్టం. మనం భక్తితో ఒక పాట పాడుకున్నా కూడా మనకు చాలా పుణ్యం వస్తుంది. అలాగే కూడా ఎన్నో డిసీజెస్ అనేది కూడా ఈ మ్యూజిక్ థెరపీ నుండి తగ్గుతుంది. మ్యూజిక్ థెరపీ అంటే నాదమే నిధి, తాళం పెన్నిది, రాగం సన్నిధి, గాత్రం దివ్యౌషధం అని. అందుకోసమే చాలా డిసీజెస్ కూడా ఈ సంగీతం నుంచి తగ్గుతుంది. అలాగే సప్తస్వరాల పేర్లు ఇంతకుముందు వీడియోలో నేర్చుకున్నాం. అలాగే ఈ ధ్వనులు అన్నమాట, సౌండ్స్. సా అన్నది ఎక్కడి నుండి వచ్చింది అంటే, సా అన్నది నెమలి కూత, పికాక్ సౌండ్ నుంచి వచ్చింది. అలాగే రి అన్నది ఎద్దు రంకే, తర్వాత గా గాంధారం మేకారుపు, మా మధ్యమం క్రౌంచ పక్షి, పా పంచమం కోయిల, తర్వాత దా అంటే గుర్రం సకిలింపు, నీ అంటే నిషాదం ఏనుగు గీంకారం. ఇలాంటి సౌండ్స్ నుంచి ఈ సరిగమలు వచ్చాయని చెప్తారు. అలాగే మనం ఇప్పుడు మేళకర్త రాగమైన మాయామాళ గౌళ రాగం 15వ మేళకర్త. ఇదే మనకు ఇంట్రడక్షన్ రాగం. ఇందులో సరళి స్వరాలు బేసిక్స్ అన్నీ కూడా ఉంటాయి. ఒక్కొక్క గురువు 10 నేర్పిస్తారు, 20, ఎలా ఎన్ని నేర్చుకున్నా కూడా మనకు స్వరస్థానాలు అన్నది బాగా మన గొంతులో బాగా పలుకుతుంది. ఎన్ని స్వరాస్ నేర్చుకుంటే మనకు బేస్ అన్నది అంత బాగా వస్తుంది. బేసిక్స్ నుంచి స్వరస్థానాలు మనకు ఈజీగా పాడడానికి అవకాశం ఉంటుంది. అలాగే మనకు ఇందులో మొదటి స్వరమే ఆరోహణ అవరోహణ. మాయామాళ గౌళ రాగం యొక్క ఆరోహణ అవరోహణ అంటే మూర్ఛన. ఆ రాగంలో ఎన్ని స్వరాలు ఉన్నాయి, ఏ స్వరాలు వస్తాయని చెప్పేది దాన్ని మూర్ఛన అంటారు. అదే మొదటి స్వరంగా కూడా చెప్పబడింది మాయామాళ గౌళ రాగంలో. తర్వాత ఇందులో మాయామాళ గౌళ రాగంలో స్వరస్థానాలు షడ్జమం, రి శుద్ధ రిషభం, గా అంతర్గాంధారం, మా మధ్యమం శుద్ధ మధ్యమం, పా పంచమం, దా శుద్ధ దైవతం, ని కాకలి నిషాదం. ఇవి స్వరస్థానాలు. యాక్చువల్లీ మనం ఈ స్వరస్థానాలు మనం తెలుసుకోవాలంటే 12 స్వరస్థానాలు, 16 స్వరస్థానాలు గురించి తెలుసుకోవాలి. కానీ ఇవన్నీ కూడా గీతాలు నేర్చుకునేటప్పటికి మనకు చాలా అవసరం అవుతుంది. 12 స్వరస్థానాలు, 16 స్వరస్థానాలు. కానీ ఇప్పుడు బేసిక్స్లో అలాంటివి ఏమీ అవసరం లేదు. ఈ సరళి స్వరాల నుండి అలంకారాల దాకా కూడా మాయామాళ గౌళ రాగమే. ఈ మాయామాళ గౌళ రాగంలో ఉన్న స్వరస్థానాలన్నీ కూడా షడ్జమం, శుద్ధ రిషభం, అంతర్గాంధారం, శుద్ధ మధ్యమం, పంచమం, శుద్ధ దైవతం మరియు కాకల్ నిషాదం. ఈ ఒక్కటి గుర్తుపెట్టుకుంటే మనకు చాలు. మనకిప్పుడు ప్రతి స్వరం కూడా 3 స్పీడ్స్లో పాడాల్సి ఉంటుందని చెప్పాను. ఫస్ట్ స్పీడ్ అంటే ఒక బీట్కి 1 లెటర్ కౌంట్ చేయాలా. సెకండ్ స్పీడ్ 2 లెటర్స్ అండ్ థర్డ్ స్పీడ్ అంటే 4 లెటర్స్ కౌంట్ చేసుకుంటూ రావాలి. మనకు ఫస్ట్ ఇంట్రడక్షన్ తాళం ఆది తాళం. ఆది అంటే ఫస్ట్ కాబట్టి మనం ఫస్ట్ లర్న్ చేస్తాం కాబట్టి ఈ తాళంకి ఆది తాళం అనే పేరు వచ్చింది. ఫస్ట్ స్వరం సరిగమ పదనిస సనిదప మగరిస. ఇది ఆరోహణలో అవరోహణలో ఉన్న స్వరమే మనము ఫస్ట్ స్వరంగా మనం పాడుకోవాల్సి వస్తుంది. అలాగే మాయామాళ గౌళ రాగం గురించి తెలుసుకోవాలంటే ఫస్ట్ మాయామాళ గౌళ రాగం ఒక మేళకర్త రాగం. 15th మేళకర్త మాయామాళ గౌళ రాగం. తర్వాత ఇందులో 7 స్వరాలు కూడా ఉన్నాయి. సరిగమ పదనిస సనిదప మగరిస అని 7 స్వరాలు కూడా ఉన్నాయి కాబట్టి ఇది సంపూర్ణ రాగంగా చెప్తాం. తర్వాత ఇది ఉపాంగ రాగం. ఉపాంగ రాగం అంటే స్టార్టింగ్ నుంచి ఎండింగ్ వరకు ఒక పాట కానీ ఒక స్వరాలు కానీ ఒకటే స్వరాలు వస్తుంటాయి అన్నమాట. అందులో చేంజ్ అనేది ఉండదు. చేంజ్ అవుతే ఇప్పుడు శుద్ధ రిషభం ఉన్నప్పుడు చతుశ్రుతి రిషభం రావచ్చు, శుద్ధ దైవతం ఉన్నప్పుడు చతుశ్రుతి దైవతం రావచ్చు. అలా చేంజ్ అవుతుంటే దాన్ని భాషాంగ రాగం అంటారు. కానీ ఇప్పుడు అవన్నీ మనకు అవసరం లేదు. జస్ట్ బేసిక్స్లో మాయామాళ గౌళ రాగం, ఉపాంగ రాగం, సంపూర్ణ రాగం, తర్వాత మేళకర్త రాగం
అని ఒక్కటి తెలుసుకుంటే చాలు. తర్వాత ఫస్ట్ స్వరం నేర్చుకునేటప్పుడే మనం అకారాలతో చేసుకోవడం సాధన చేస్తే మనకు మన వాయిస్లో మన గొంతులో చాలా అకారాలు బాగా పలుకుతాయి. ఫస్ట్ స్వరం నుండినే మనం అకారాలు చేసుకోవడం నేర్చుకోవాలా. ఫస్ట్ స్వరం ఒక్కటి నేను పాడి వినిపిస్తాను ఇందులో అకారంతో. ఫస్ట్ స్వరం, ఫస్ట్ స్పీడ్, 1 లెటర్ కౌంట్. సా రే గా మా పా దా నీ సా సా నీ దా పా మా గా రే సా. ఇది ఇప్పుడు అకారం. ఆ ఆ ఆ ఆ. సెకండ్ స్పీడ్. సరి గ మ ప ద ని స సా ని ద ప మ గ రే స. అకారం. ఆ. థర్డ్ స్పీడ్. సరి గ మ ప ద ని స సా ని ద ప మ గ రే స సరి గ మ ప ద ని స సా ని ద ప మ గ రే స. అకారం. ఆ ఆ. అలా అన్ని స్వరాలు కూడా అకారాలతో బాగా ప్రాక్టీస్ చేస్తుంటే మనకు అకారాలు అన్నది బాగా వస్తుంది. ఇప్పుడైతే మాయమాల గౌళ రాగం స్వరస్థానాలన్నీ కూడా చెప్పాను. ఇవే ఉంటుంటే అలంకారాల దాకా కూడా ఇవే స్వరస్థానాలు. తర్వాత నెక్స్ట్ వీడియోలో నెక్స్ట్ జంట స్వరం కానీ వేరే ఏదైనా స్వరం గురించి లేదంటే వేరే రాగం గురించి మనం తెలుసుకుందాం.